편안하게 누워 계신가요? 좋습니다. 오늘 밤 우리는 함께 아주 특별한 여행을 떠나려고 합니다. 목적지는 어둠이에요. 그냥 어둠이 아니라 불이 처음 켜지기 직전의 그 어둠. 인류가 수백만 년 동안 두려워했던 그 캄캄하고 조용한 밤속으로요. 눈을 감고 상상해 보세요. 창문이 없어요. 전등도 없고 스마트폰도 가로등도 아무것도 없어요. 그냥 밤이에요. 진짜 밤. 지금 우리가 상상하는 그 어둠 속에서 어느 날 밤 누군가 작은 불씨 하나를 들고 앉았어요. 그 순간부터 인간의 밤이 달라졌습니다. 얘기가 시작되고 언어가 자랐어요. 우리가 되는 과정이 시작됐어요. 오늘 밤 저는 여러분에게 그 이야기를 들려드리려 합니다. 불 하나로 어떻게 모든 게 바뀌었는지, 그리고 그 불빛의 기억이 지금 이 순간 여러분의 몸속 어딘가에 아직 살아있는지. 자, 먼저 시간의 항해선에 탑승해 주세요. 오늘 목적지는 100만 년 전 남아프리카입니다. 남아프리카 공화국 북케이프주. 지금은 원더워크 동굴 원더월 케이브라고 불리는 곳이에요. 길이가 140m나 되는 깊고 어두운 동굴이죠. 이 동굴 안으로 걸어 들어가 봅시다. 입구를 지나면 점점 빛이 줄어들어요. 10m, 20m, 30m, 50m쯤 들어가면 완전한 어둠이에요. 밖에서 어떤 빛도 들어오지 않아요. 자연 산불의 불꽃도 번개도 아무것도 닿지 않는 곳. 그런데 이 깊은 곳에서 과학자들이 놀라운 것을 발견했어요. 2012년 프란체스코 베르나라는 과학자가 이끄는 연구팀이 이 동굴 바닥을 아주 꼼꼼하게 분석했거든요. 미세형 태학이라는 기술입니다. 돋보기로 보는 것보다 훨씬 정밀하게 흙의 층을 들여다보는 방법이죠. 그들이 발견한 건 뭐였을까요? 불에 탄 뼈 조각, 그리고 그 불에 탄 식물재였어요. 그것도 딱 그 자리에서 탄 흔적. 그 자리에서 탔다는 게 왜 중요할까요? 만약 먼 곳에서 산불이 나서 재가 바람에 날아든 거라면 재가 여기저기 흩어져 있겠죠. 하지만 이건 달랐습니다. 특정한 한 지점에 아주 조심스럽게 쌓여있는 재였어요. 마치 누가 그 자리에 앉아서 불을 피운 것처럼요. 이 불탄 뼈는 약 500도의 열에 노출된 흔적이 있었어요. 나무가 탈 때 나오는 그 온도, 그리고 이 흔적의 나이는요? 100만 년이었습니다. 100만 년 전 우리의 먼 조상인 호모 에렉투스가 이 깊고 어두운 동굴 속에 불을 가지고 들어왔어요. 그 장면을 상상해 봅시다. 칠흑 같은 동굴 깊숙한 곳. 그 어둠 속에 작은 불빛 하나가 켜졌어요. 흔들거리는 주황빛이 동굴 벽을 부드럽게 물들였겠죠. 그 불빛 속에 누군가 앉아 있었어요. 그게 우리 이야기의 시작입니다. 자, 이제 좀 더 구체적인 이야기로 들어가 볼게요. 불이 처음 등장했을 때 과학자들은 이 두 가지를 나눠서 생각했어요. 불이 있었다는 것과 불을 사용했다는 것. 들판에 번개가 치면 자연 화재가 일어납니다. 아프리카 사바나에서는 지금도 매년 수천 건의 자연 화재가 일어나죠. 우리 조상들은 그 불을 분명 봤을 거예요. 처음에는 두려워했겠죠. 불은 무서운 거니까요. 모든 동물이 불을 피해 도망가듯 그들도 처음에는 그랬을 거예요. 그런데 어느 순간 누군가가 달랐어요. 불에서 도망치는 대신 불 쪽으로 걸어갔습니다. 타다 남은 나무 조각을 집어들었어요. 그리고 그게 사라지지 않게 조심조심 옮겼습니다. 이 과정이 어느 날 갑자기 이루어진 건 아니에요. 유타 대학교의 연구자들은 이것을 4단계로 설명합니다. 불인식, 불채집, 불연장, 불생성. 처음에는 그냥 불이 뭔지 알게 됐을 거예요. 그 다음엔 자연화재에서 불씨를 가져올 수 있게 됐고 그걸 꺼지지 않게 연장하는 법을 배웠겠죠. 마지막으로 스스로 불을 만드는 방법을 터득하게 됐어요. 이 4단계를 거치는 데 얼마나 걸렸을까요? 아마 수십만 년이었을 거예요. 한 세대가 조금 배우고 다음 세대가 조금 더 배우고
그 다음 세대가 또 배우면서 천천히, 아주 천천히 진보했겠죠. 그래서 이스라엘의 계시를 분옷 야코브라는 유적지에서 발견된 증거가 중요해요. 약 79만 년 전의 흔적인데요. 불에 탄 씨앗, 불에 탄 나무, 불에 탄 부싯돌이 특정 지점에 모여 있었어요. 마치 화덕처럼 보이는 자국이었죠. 자연 화재였다면 이렇게 한 곳에 모일 수 없어요. 그리고 같은 지역에서 78만 년 된 물고기 이빨이 발견됐는데 이 이빨이 가열된 흔적이 있었어요. 누군가 물고기를 불에 구워 먹었다는 거예요. 78만 년 전에 요리를 했던 겁니다. 이건 단순히 배고픔을 해결한 게 아니에요. 이건 생각이 있는 행동입니다. 불이 음식을 어떻게 바꾸는지 알고 있었다는 거니까요. 그럼 지금 조금 쉬어가며 생각해 볼게요. 왜 불을 켜면 편안한 느낌이 들까요? 왜 캠프파이어 앞에 앉아 있으면 기분이 좋아질까요? 왜 벽난로 불을 멍하니 바라보고 있으면 스르르 잠이 올 것 같을까요? 엘라베마 대학교의 크리스토퍼 린 교수가 흥미로운 연구를 했어요. 226명의 성인을 대상으로 한 실험이었습니다. 한 그룹에는 불 영상과 불 소리를 함께 들려줬어요. 다른 그룹에는 불 영상만 보여줬어요. 소리 없이요. 그리고 혈압을 측정했습니다. 결과가 어땠을까요? 불 영상과 소리를 함께 경험한 그룹의 혈압이 뚜렷하게 낮아졌습니다. 15분 동안 수축기 혈압이 약 6mmmercury 떨어졌거든요. 그런데 소리 없이 영상만 본 그룹은 거의 변화가 없었습니다. 불의 소리가 중요했던 거예요. 탁탁, 치직, 사각사각. 그 소리가 우리 몸을 이완시켰어요. 린 교수는 이것을 이렇게 설명합니다. 수십만 년 동안 우리 조상들은 불 앞에 앉아서 쉬었어요. 불 앞은 안전한 곳이었습니다. 포식자가 없고 따뜻하고 함께 있을 수 있는 곳. 그 경험이 우리 몸속에 깊이 새겨진 거예요. 불을 보면 편안해지는 건 학습이 아니에요. 그것은 기억입니다. 수십만 년의 기억. 지금 이 순간 여러분의 몸속에 그 기억이 있습니다. 편안하게 천천히 숨을 쉬어보세요. 마치 불 앞에 앉아 있는 것처럼. 자, 이제 불이 가져온 가장 중요한 변화 이야기를 해봅시다. 가장 중요한 변화, 그것은 밤이 달라진 거예요. 생각해 보세요. 불이 없다면 밤은 어떤 시간일까요? 어둡습니다. 위험하고요. 아무것도 할 수 없어요. 그냥 숨어서 자야 합니다. 침팬지나 고릴라가 지금도 그렇게 해요. 해가 지면 나무 위에 올라가 잠을 자죠. 그런데 불이 생기면서 밤이 달라졌어요. 이스라엘의 계시를 보는 야코브 유적에서 불에 탄 자국이 발견된 건 13개 층에서예요. 약 10만 년에 걸친 지층이죠. 무슨 뜻이냐고요? 10만 년 동안 같은 장소에서 반복적으로 불을 피웠다는 거예요. 불이 생활의 중심이 됐습니다. 매일 밤 불 앞에 모이는 일이 반복됐어요. 그리고 그 불 앞에서 뭔가가 자라기 시작했습니다. 폴리 와이슬러라는 미국 인류학자가 있습니다. 유타 대학교 교수이고 아프리카 주어안시 부시맨을 약 40년 동안 연구한 분이에요. 2014년 그녀는 미국 국립과학원 회보 PNAS에 아주 특별한 논문을 발표했어요. 편집위원회가 탁월한 중요성을 지닌 특집 논문으로 선정할 만큼 중요한 연구였죠. 그녀가 한 일은 이거예요. 보츠와나 북서부의 부시맨 캠프에서 174건의 대화를 분석했습니다. 낮에 이루어진 대화와 밤에 모닥불 앞에서 이루어진 대화를요. 그 결과가 정말 놀라웠습니다. 낮에는 어떤 이야기를 했을까요? 불평, 비판, 경제적인 논의였습니다. 누가 먹을 것을 적게 가져왔다는 불평, 어디서 어떤 것을 구할 수 있는지에 대한 논의, 서로 간의 갈등과 협상, 이런 이야기들이 대화의 65%를 차지했어요. 근데 밤은 달랐어요. 모닥불이 켜진 밤에는 대화의 무려 81%가 이야기였어요. 어떤 이야기들이었을까요? 과거의 사냥 이야기, 먼 마을에 사는 사람들 이야기, 결혼 이야기, 사랑 이야기,
살면서 겪었던 위험한 순간들, 동물과 조우한 경험들, 오래된 신화와 전설, 그리고 와이슬러가 관찰한 36일의 밤 중에서 8일 밤에는 여성들이 자발적으로 노래를 시작했어요. 6일 밤에는 트랜스 치유 춤이 행해졌고요. 낮과 밤이 이렇게 달라집니다. 낮의 말이 오늘을 정리하는 말이라면 밤의 말은 내일을 상상하게 하는 말이에요. 와이슬러는 이렇게 썼어요. 어둠 속 모닥불에는 사람들을 결속시키고 마음을 편안하게 하면서도 흥분시키는 무언가가 있다. 그것은 친밀하다. 생각해보면 당연한 것 같기도 해요. 낮에는 먹어야 하잖아요. 사냥하고 채집하고 이동하고 일해야 해요. 그러니 실용적인 이야기가 많을 수밖에 없죠. 그런데 밤이 되고 불 앞에 앉으면요? 먹을 것을 찾아 헤맬 필요가 없어요. 포식자의 위협도 불이 막아줘요. 따뜻하고 안전하고 배가 부르고 그때 무언가가 열려요. 실용적인 이야기 넘어 다른 종류의 이야기들이 나오는 겁니다. 기억 속의 이야기, 상상 속의 이야기, 마음 속의 이야기들이 이 시간이 얼마나 됐을까요? 와이슬러가 인용한 연구에 따르면 불이 낮에서 밤으로 활동 시간을 약 4시간 연장했다고 해요. 하루 24시간 중 4시간. 이게 뭐가 대수냐고요? 이건 엄청나게 중요한 거예요. 그 4시간이 있어서 이야기를 나눌 수 있었어요. 그 4시간이 있어서 노래를 부를 수 있었어요. 그 4시간이 있어서 생각을 나눌 수 있었어요. 와이슬러는 이 시간을 불빛 틈새 파이올리티 이니시라고 불렀어요. 그리고 나중에 이 개념을 발전시킨 플래너와 스테렐이라는 학자들은 이렇게 썼어요. 이 시간은 낮의 단순한 연장이 아니었다고요. 이야기와 유대, 문화 전승에 전념하는 질적으로 다른 시간이었다고요. 그렇다면 이 불빛 틈새, 이 밤의 특별한 시간이 무엇을 만들었을까요? 3가지 큰 변화가 있었어요. 첫 번째는 이야기입니다. 이야기가 왜 중요할까요? 이야기는 정보를 담아요. 어디에 물이 있다. 어느 계절에 어떤 동물이 나타난다. 이 식물은 먹어도 되는데 저 식물은 독이 있다. 이런 정보들이 이야기 속에 담겨서 세대를 넘어 전해졌어요. 2017년에 아주 흥미로운 연구가 발표됐습니다. 필리핀 아그타 수렵 채집민을 연구한 논문이었는데 7개 수렵 채집 사회의 이야기 89편을 분석했더니 무려 70%가 사회적 행동을 강화하고 규제하는 내용이었어요. 어떤 이야기냐면요. 욕심쟁이가 나쁜 결과를 얻었다는 이야기, 정직한 사람이 좋은 결과를 얻었다는 이야기, 혼자 있다가 위험에 빠진 사람, 함께 있어서 살아난 사람의 이야기. 이야기가 규칙을 가르치고 있었어요. 법도 없고 학교도 없는 시대에 이야기가 그 역할을 했던 겁니다. 그리고 더 놀라운 발견이 있습니다. 이 연구에서 이야기를 잘하는 사람들, 뛰어난 이야기꾼들이 있는 캠프에서는 협력 수준이 더 높았습니다. 그리고 뛰어난 이야기꾼은 선호 캠프 동료로 선택될 확률이 거의 2배였어요. 평균적으로 자녀도 0.53명 더 많았답니다. 이야기를 잘하는 사람이 더 많이 사랑받고 더 많은 자손을 남겼어요. 이야기는 생존에 유리한 기술이었던 거예요. 와이슬러는 이렇게 말했습니다. 선물과 함께 이야기는 최초의 소셜미디어였다. 그 말이 맞아요. 이야기는 사람과 사람을 연결했어요. 120마일, 약 190km나 떨어진 마을의 사람 이야기가 불 앞에서 전해졌으니까요. 직접 가보지 않은 곳의 이야기를 알 수 있었어요. 만나본 적 없는 사람에 대해 들을 수 있었어요. 이야기가 세상을 넓혀줬습니다. 2번째 변화는 언어예요. 지금 여러분이 이 이야기를 듣고 있는 건 소리 때문이에요. 저는 지금 낮이 아니라 밤을 위해 만들어진 방식으로 이야기를 전하고 있어요. 바로 소리로요. 근데 한 가지 재미있는 질문이 있습니다. 우리 조상들이 처음부터 소리로 말로 의사소통했을까요?
아마 아니었을 거예요. 손짓과 몸짓이 먼저였을 겁니다. 낮에는 그게 가능했어요. 보이니까요. 그런데 밤이 되면 어떻게 될까요? 어두워요. 아무리 몸짓을 해도 보이지 않아요. 근데 불빛이 생겼어요. 그 불빛은 작은 원을 만들고 그 원 안에서는 볼 수 있어요. 하지만 원 밖은 여전히 어둡습니다. 옥스퍼드 대학교의 로빈 덤바 교수가 와이슬러의 논문에 댓글 논문을 썼어요. 거기에 이런 구절이 있습니다. 모닥불의 희미한 빛 너머로는 손짓을 알아보기 어렵지만 말은 하나의 화덕에서 다음 화덕까지 충분히 전달된다. 이 한 문장이 정말 중요해요. 어두운 밤 불 앞에 앉아 있을 때 손짓은 한계가 있어요. 하지만 말은요? 말은 어둠을 넘어가요. 그래서 밤이 생기면서 말의 가치가 높아졌을 거예요. 소리가, 사람의 목소리가 더 중요해졌을 거예요. 그리고 점점 더 정교한 말을, 더 복잡한 문장을 만드는 방향으로 진화가 이루어졌겠죠. 플래너와 스텔렌이라는 학자들은 이렇게 주장했어요. 불의 통제가 손짓에서 음성으로의 전환의 주요한 동력이었다고요. 불이 언어를 바꿨어요. 밤이 말을 키웠습니다. 잠시 눈을 감고 느껴보세요. 지금 여러분 귀에 들리는 소리들, 먼 곳의 소리, 가까운 곳의 소리, 그 소리들 사이에서 인간의 목소리가 얼마나 특별한지. 목소리는 어둠을 뚫어요. 목소리는 거리를 넘어요. 목소리는 우리를 이어줘요. 그 사실을 처음 발견한 건 밤을 경험하면서였을 겁니다. 불 앞에 앉아서 어둠 속에서 목소리를 들으면서. 세 번째 변화는 수면이에요. 이건 오늘 밤 여러분과 가장 직접적으로 관련된 이야기입니다. 불이 생기기 전 우리 조상들의 수면은 어땠을까요? 아마 나무 위에서 잤을 겁니다. 침팬지처럼요. 지금도 침팬지는 매일 밤 나무에 새 둥지를 만들고 그 위에서 자요. 왜냐고요? 땅 위험하니까. 어두운 밤 땅에서 잠들면 포식자에게 잡아먹힐 수 있으니까요. 그런데 불이 생기면서 바뀌었어요. 포식자들이 불을 피합니다. 사자도 표범도 하이에나도 불을 무서워해요. 그래서 불이 있는 곳은 안전합니다. 그러니까 이젠 나무 위에 올라가지 않아도 돼요. 땅에서 잘 수 있게 된 겁니다. 평평하고 안정된 땅에서. 이게 왜 중요할까요? 콜로라도 대학교의 쿨리지와 윈 교수가 연구했어요. 그들의 주장은 이런 겁니다. 나무 위에서의 수면은 지속적으로 방해받는다. 흔들리고 불안정하고 언제 떨어질지 모르고, 그러니 깊이 잠들 수가 없어요. 하지만 안전한 땅에서의 수면은 달라요. 더 깊이, 더 길게, 더 응집돼 잘 수 있어요. 그리고 그 깊은 수면에서 뇌가 일을 해요. 수면 연구자들이 수면에는 여러 단계가 있다고 합니다. 가장 깊은 잠, 즉 서파 수면 단계에서는 낮에 입력된 정보가 정리돼요. 꿈을 꾸는 잠, 렘 수면 단계에서는 감정이 처리되고 창의적 연결이 일어나요. 인간의 렘 수면 비율은 성인 기준으로 약 20에서 25%예요. 다른 영장류보다 높죠. 침팬지는 약 13% 정도라고 합니다. 왜 인간이 더 많은 렘 수면을 갖게 됐을까요? 샘슨과 넌이라는 연구자들이 이렇게 설명해요. 땅에서 안전하게 더 짧은 시간 안에 수면 욕구를 충족시키는 방향으로 진화했다고요. 더 짧은 시간에 더 효율적으로 더 깊이 잔다. 그게 인간 수면의 특징이에요. 그리고 그게 가능했던 이유는 불이 만들어준 안전 때문이었어요. 2015년에 아주 흥미로운 연구가 발표됐어요. 간디 예티시라는 연구자가 이끄는 팀이 실제로 수렵 채집 생활을 하는 세 집단을 연구했어요. 탄자니아의 하드자족, 나미비아의 산족, 볼리비아의 치마네족. 이들이 실제로 하루에 몇 시간이나 잘까요? 결과가 좀 의외예요. 하루 평균 5.7시간에서 7.1시간이었어요.
산업사회 사람들과 크게 다르지 않아요. 그리고 흥미로운 점이 있습니다. 이들이 잠자리에 드는 시간이요. 해가 진 직후가 아니에요. 해가 진 후 약 3.3시간이 지나서야 잠을 자더라고요. 해가 져도 3시간이 넘게 깨어 있었어요. 그 시간에 뭘 했을까요? 불 앞에 앉아서 이야기를 나눴겠죠. 그리고 더 놀라운 건 불면증이 거의 없었어요. 수면 문제를 보고한 비율이 1.5에서 2.5%에 불과했거든요. 산업화 사회의 10에서 30%와 비교하면 놀랍도록 낮은 비율입니다. 산족과 치마네족의 언어에는 불면증에 해당하는 단어가 없다고 해요. 그들의 수면이 왜 이렇게 건강했을까요? 낮에 충분히 움직이고 해가 지면 불 앞에서 천천히 이완되고 몸이 무거워지면 자연스럽게 잠들고 그리고 모닥불빛은 수면을 방해하지 않아요. 모닥불은 주황빛이고 빨간빛입니다. 이 빛은 우리 뇌가 수면 호르몬 멜라토닌을 만드는 걸 방해하지 않아요. 원래 인간의 밤이 이런 빛이었습니다. 따뜻하고 낮은 부드러운 빛. 우리 몸은 그 빛 아래서 편안히 잠들도록 만들어졌어요. 자, 불빛 앞에서 나누는 이야기로 다시 돌아와 봐요. 불이 만들어낸 밤의 공간에서 또 다른 일이 일어났어요. 함께 앉아 있으면 함께 움직이게 돼요. 같은 박자로 숨을 쉬게 돼요. 이야기가 재밌으면 같이 웃어요. 슬픈 이야기에는 같이 침묵하죠. 이걸 동기화 싱크론이라고 해요. 함께 리듬을 맞추는 겁니다. 2017년에 발표된 메타 분석 연구가 있는데 동기화된 행동이 협동과 사회적 연결감을 높인다는 내용이에요. 같은 박자로 움직이고 같은 리듬을 호흡하고 같은 노래를 부르는 것이 사람들 사이의 신뢰를 높이고 협력을 이끌어낸다는 거예요. 불 앞에서 이야기를 나누는 것, 노래를 부르는 것, 함께 웃는 것, 이 모든 게 사람들을 묶었어요. 보이지 않는 끈으로. 덤바 교수는 이렇게 표현했습니다. 모닥불은 사회적 상호작용, 그리고 거의 오직 사회적 상호작용만이 이루어질 수 있는 추가 약 4시간의 활동 시간을 제공했다. 4시간의 사회적 시간. 그 시간에 우리는 서로를 알게 됐어요. 서로를 신뢰하게 됐고 서로를 이해하게 됐어요. 그리고 그 신뢰와 이해가 협력을 가능하게 했습니다. 함께 사냥하고 함께 아이를 키우고 함께 위험을 막아내는 것. 이 모든 게 불 앞의 이야기에서 시작됐어요. 불을 유지하는 것 자체도 중요한 이야기예요. 멜버른 대학교의 테런스 투어미 교수가 2013년에 흥미로운 분석을 발표했습니다. 그는 이렇게 주장했어요. 불의 통제는 불이 처음 숙달된 시대의 그 어떤 인간 행동보다도 인지적으로 더 복잡했다. 왜 그럴까요? 불을 유지하려면 뭐가 필요한지 생각해 보세요. 먼저 내일 연료가 필요하다는 것을 오늘 알아야 해요. 미래를 생각해야 하고 지금 당장은 나무가 충분하지만 밤새 타면 없어진다는 걸 예측해야 해요. 그리고 연료를 가져오려면 역할을 나눠야 해요. 누가 나무를 가져오고 누가 불을 지키고 협력이 필요한 겁니다. 불은 꺼지면 안 돼요. 그러니 계속 신경 써야 되고 주의력이 필요하죠. 그리고 여기에 한 가지 흥미로운 사실이 있어요. 덤바 교수와 가울렉 교수는 이렇게 지적했습니다. 대형 화덕에는 하루에 약 30kg의 장작이 필요하다고요. 30kg이요. 이걸 혼자 다 가져올 수 있었을까요? 여러 사람이 나눠서 모아야 합니다. 불은 공공재예요. 모두가 함께 만들고 함께 쓰는 것. 그리고 무임승차자가 있으면 안 되는 것. 누군가 혼자 따뜻하게 있으면서 나무는 안 가져오면 불이 꺼지겠죠. 그걸 막으려면 규칙이 필요해요. 투어미는 계속해요. 불 관리가 공공재 감시와 사회적 규범 발전을 위한 압력을 만들었다고요. 불 하나를 유지하면서 우리는 규칙을 만들게 됐어요. 공평함을 생각하게 됐어요. 함께 사는 방법을 배우게 됐어요. 이제 잠시 상상해 볼게요.
40만 년 전의 밤, 어딘가 아프리카 초원 가장자리에 작은 캠프, 큰 화덕이 하나 있어요. 그 주위에 6명 정도가 둘러앉아 있습니다. 아이들도 있고 어른들도 있고 노인들도 있어요. 불빛이 그들의 얼굴을 부드럽게 밝혀요. 주황빛이에요. 따뜻한 빛이에요. 그 빛 너머는 어두워요. 그리고 누군가 이야기를 시작합니다. 오늘 낮에 있었던 일인지 오래전 일인지 모르지만 다들 귀를 기울여요. 이야기를 들으면서 누군가 웃어요. 그 웃음이 퍼지고 다들 같은 박자로 웃어요. 그 웃음소리가 어둠 속으로 번져나가요. 저 멀리서 무언가가 움직이다가 그 소리를 듣고 멈춰요. 불빛과 소리, 밤의 위협이 물러나요. 아이가 졸려서 눈을 비비다가 어른 품에 기대어 잠이 들어요. 하나둘씩 이야기를 마치고 숨이 깊어져요. 불씨가 조금씩 낮아지지만 아직 따뜻해요. 별들이 빛나요. 바람이 조금 불어요. 그 밤이 조용히 깊어져요. 이 장면에서 뭔가 익숙한 느낌이 드시나요? 가족들과 함께 있던 밤, 친구들과 이야기하던 밤, 혹은 그냥 조용히 따뜻한 불빛 앞에 앉아 있던 밤. 그 편안함이 익숙한 건 우연이 아니에요. 그건 수십만 년의 기억이에요. 우리 몸이, 우리 뇌가 기억하는 안전한 밤의 감각이에요. 불 앞에 앉아 있으면 편안해지는 것, 이야기를 나누면 마음이 가까워지는 것, 함께 웃으면 두려움이 줄어드는 것. 이 모든 게 인류가 수십만 년 동안 살아오면서 몸에 새긴 패턴이에요. 자연스러운 거예요. 본능적인 거예요. 오늘 밤 여러분이 편안하게 누워 이 이야기를 듣는 것도 그 오래된 패턴의 연장이에요. 안전하고 따뜻하고 이야기가 있는 밤. 이제 시간을 좀 더 최근으로 당겨봐요. 옥스퍼드 대학교의 로빈 던바 교수 이야기를 좀 더 해볼게요. 던바 교수는 던바의 수로 유명해요. 인간이 안정적으로 관계를 유지할 수 있는 사람의 수가 약 150명이라는 거예요. 어떻게 이 수를 계산했냐면요. 38개의 영장류종을 연구했어요. 뇌 크기, 특히 심피질이라는 부분의 크기와 집단 크기가 상관관계가 있었어요. 더 큰 심피질을 가진 종이 더 큰 집단을 이루며 살았어요. 그리고 인간의 심피질 크기로 계산하면 약 150명이 나왔어요. 근데 여기서 던바 교수가 던진 질문이 있어요. 왜 인간은 이렇게 큰 집단을 유지할 수 있을까? 침팬지도 집단 생활을 해요. 하지만 집단이 커지면 서로 친밀함을 유지하는 데 한계가 생겨요. 침팬지는 그루밍, 즉 서로 털을 골라주는 행동으로 관계를 유지해요. 그런데 집단이 50명을 넘으면 모든 구성원과 그루밍을 하려면 하루 종일 해도 부족해요. 그래서 던바 교수는 이렇게 주장했어요. 언어가 그루밍을 대체했다고요. 말로 여러 사람을 동시에 손질할 수 있게 됐다고요. 가십이에요. 타인에 대한 이야기, 사회적 관계에 대한 이야기. 이게 인간 대화의 약 60%를 차지한다고 해요. 인간의 언어가 사회적 결속을 위한 도구로 진화했다는 거예요. 그리고 그 진화를 가속시킨 것이 바로 불이었어요. 밤에 모닥불 앞에 앉아서 사람들 이야기를 나누고 관계를 점검하고 규범을 강화하는 시간. 그 시간이 언어를 키우고 언어가 더 큰 집단을 가능하게 했어요. 불은 또 한 가지 중요한 것을 했어요. 뇌를 키웠죠. 리처드 랭엄이라는 하버드 대학교 교수가 이 이야기를 아주 잘 설명해요. 그는 요리 가설로 유명하거든요. 요리를 하면 어떻게 될까요? 음식이 부드러워져요. 소화가 쉬워져요. 같은 음식을 먹어도 훨씬 많은 영양을 흡수할 수 있게 되는 거예요. 거기에 더해서 씹는 시간이 줄어요. 침팬지는 하루 활동 시간의 약 48%를 먹는 데 쓴답니다. 하루의 거의 절반이에요. 그 시간 동안 딱딱한 것들을 씹고
질긴 것들을 씹어요. 그런데 인간은요, 현대 인간은 하루 활동 시간에 단 4.7%만을 식사했어요. 이 차이가 어디서 왔을까요? 요리예요. 음식을 요리하면 먹는 데 드는 시간과 에너지가 줄어요. 그 남은 시간과 에너지가 어디로 갈까요? 뇌로 갑니다. 인간의 뇌는 몸무게의 2%밖에 안 되지만 에너지의 20%를 써요. 엄청나게 비싼 기관이죠. 이 뇌를 유지하려면 많은 에너지가 필요해요. 요리가 그 에너지를 공급해 준 겁니다. 그리고 2016년에 발표된 하버드 연구에 따르면 음식 가공은 초기 인류에게 연간 약 250만 번의 씹기를 절약해줬다고 해요. 250만 번이요. 그 시간에 무엇을 했을까요? 이야기를 했습니다. 생각을 했고 계획을 세웠어요. 그러면서 점점 더 크고 복잡한 뇌가 필요하게 됐어요. 불이 뇌를 만들었어요. 요리가 인간을 만들었어요. 이제 현대로 돌아와 봅시다. 지금 여러분 곁에는 어떤 빛이 있나요? 아마 스마트폰이 있을 거예요. 어쩌면 TV가 켜져 있을지도 모르죠. 창문 밖으로 가로등 빛이 들어올 수도 있고요. 이 빛들이 우리 몸에 어떤 영향을 미칠까요? 2010년에 발표된 연구가 있어요. 취침 전 실내 조명만으로도 멜라토닌이 억제된다는 내용입니다. 멜라토닌은 수면 호르몬이에요. 이게 분비되어야 잠이 옵니다. 그런데 밝은 빛이 있으면 뇌가 낮이라고 착각해요. 그래서 멜라토닌 분비를 줄입니다. 특히 파란빛 블루라이트가 문제예요. 스마트폰과 컴퓨터 화면에서 나오는 빛이 이 파란 빛을 많이 포함하고 있거든요. 이 빛이 수면 호르몬을 억제하는 효과가 특히 강해요. 2015년에 더 구체적인 연구가 나왔어요. 자기 전에 전자책 리더기를 사용하면 멜라토닌이 억제되고 잠이 드는 시간이 늦어지고 다음날 아침에 더 피곤하다는 결과가 나왔어요. 반면에 모닥불 빛은 어떨까요? 앞서 말했듯이 주황빛과 빨간빛이에요. 이 빛은 멜라토닌 분비를 거의 방해하지 않아요. 수십만 년 동안 우리 조상들은 이 빛 아래서 자연스럽게 잠이 들었어요. 현대의 빛이 우리의 자연스러운 수면 패턴을 방해하고 있는 겁니다. 크리스토퍼 링 교수는 스크린에 대해 이런 말을 했어요. 텔레비전과 기타 멀티미디어는 정향 반응을 반복적으로 자극하여 우리를 몰입시키고 마치 약에 취한 듯한 고요한 느낌을 제공한다. 모닥불 염 이야기의 쾌적한 이완이 이제는 사이버 의존을 낳고 있다. 스크린은 모닥불을 흉내냅니다. 깜빡이는 빛, 계속 변하는 이미지, 소리와 이야기, 그게 우리를 끌어당깁니다. 수십만 년 동안 모닥불에 모여 이야기를 나누던 습성이 스크린으로 향하고 있는 거예요. 하지만 스크린은 모닥불과 다른 점이 있어요. 모닥불 앞에서는 서로의 얼굴을 보며 이야기를 나눴습니다. 함께 웃고 함께 침묵했어요. 그 상호작용이 유대를 만들었죠. 하지만 스크린 앞에서는요, 일방적이잖아요. 화면이 이야기하고 우리는 듣기만 합니다. 옆에 있는 사람과 눈을 마주치지 않아요. 현대의 불빛은 우리 조상들이 누렸던 따뜻한 결속의 빛이 아니에요. 그렇다면 오늘 밤 우리는 어떻게 할 수 있을까요? 답은 사실 어렵지 않아요. 우리 몸이 이미 알고 있는 것으로 돌아가면 돼요. 빛을 낮추세요. 지금 이 순간 스크린을 내려놓고 밝은 빛을 끄고 부드러운 빛 아래에 있어 보세요. 뇌에게 이제 밤이야라고 조용히 알려주는 겁니다. 몸을 이완시키세요. 수십만 년 동안 우리 조상들은 불 앞에서 긴장을 풀었어요. 지금 이 순간도 그렇게 할 수 있어요. 어깨에서 힘을 빼고 턱을 이완시키고 손을 편안하게 놓아두세요. 이야기를 들으세요. 지금 이 이야기처럼요. 이야기를 들으면 뇌가 여행을 떠납니다. 현재의 걱정에서 벗어나 다른 시간과 공간으로요. 그리고 그 여행이 자연스럽게 잠으로 이어질 수 있습니다. 하드자족 연구를 기억하시나요? 그들은 잠자리에 들기 전 약 3시간을 불 앞에서 보냈어요.
그 시간에 천천히 몸이 이완됐고 자연스럽게 잠이 왔어요. 불면증이 거의 없었습니다. 지금 여러분도 그 과정 중에 있어요. 천천히 자연스럽게 이야기와 함께 잠으로 향하는 중이에요. 자, 이제 긴 여행의 끝이 가까워지고 있습니다. 오늘 우리가 함께 여행한 이야기를 잠깐 돌아볼게요. 100만 년 전 남아프리카 동굴 깊은 곳에서 불꽃이 켜졌어요. 79만 년 전 이스라엘의 호수 가장자리에서 물고기를 불에 구웠어요. 40만 년 전부터 불은 전 세계로 퍼져나가며 인류 생활의 중심이 됐어요. 불이 밤을 바꿨습니다. 위험한 어둠이 아니라 따뜻한 모임의 시간이 됐어요. 밤이 이야기를 만들었습니다. 폴리 와이슬러가 기록했듯 불 앞에서는 이야기의 비율이 80%를 넘었어요. 이야기가 언어를 키웠습니다. 어둠 속에서는 손짓보다 말이 필요했고, 로빈 덤바가 주목했듯 불빛 너머론 말만이 닿았어요. 언어가 협력을 가능하게 했습니다. 함께 이야기하고 함께 규칙을 만들고 함께 행동하는 것. 이야기꾼이 있는 집단에서 협력이 더 높았어요. 요리가 뇌를 키웠습니다. 리처드 랭엄이 설명한 것처럼 불로 음식을 익히면서 남은 에너지가 뇌로 갔어요. 안전한 수면이 기억을 강화했어요. 땅에서 불이 지키는 밤에 더 깊이 잠들면서 낮에 배운 것들이 정리됐어요. 이 모든 것이 연결돼 있어요. 불 하나에서 시작된 긴 연쇄 반응이에요. 그런데 과학자들이 아직 모르는 것들도 많아요. 불을 처음으로 만들어낸 게 언제였는지 정확히 알 수 없어요. 가져다 쓰다가 스스로 만들기까지 얼마나 걸렸는지도요. 2025년에 새로운 발견이 있었습니다. 영국 서퍽의 바남이라는 곳에서 40만 년 전의 지표면에서 황철석 파편이 발견됐어요. 황철석과 부싯돌을 부딪히면 불꽃이 튀어요. 이건 누군가 의도적으로 불을 만들려 했다는 증거일 수 있어요. 의도적 불 만들기의 증거를 약 35만 년 앞당기는 발견이었죠. 과학은 계속 발전하고 있어요. 새로운 발견이 나올 때마다 우리 이야기의 시작이 조금씩 더 멀어지고 있어요. 그리고 인류 유전자에 남겨진 흔적들을 보면 우리가 불 앞에서 살아온 시간이 얼마나 긴지 느껴져요. 불이 무서운 것인데도 끌리는 이유, 불 앞에 앉으면 편안해지는 이유, 이야기를 들으면 잠이 오는 이유, 이 모든 게 수십만 년의 기억이에요. 우리 몸속에 새겨진 기억. 밤의 파수꾼 이야기를 하나 더 해드릴게요. 2017년 다윗 샘슨이라는 연구자가 하드자족 수렵 채진민의 수면을 20일간 관찰했어요. 20명의 수면을 동시에 기록했어요. 놀라운 결과가 나왔습니다. 모든 20명이 동시에 잠들어 있었던 시간은 총 18분에 불과했어요. 나머지 시간에는 항상 누군가 깨어 있었어요. 밤새 평균 8명이 깨어 있었어요. 그리고 이건 서로 다른 크로노타입 때문이기도 합니다. 일찍 자고 일찍 일어나는 사람, 늦게 자고 늦게 일어나는 사람. 이 다양성이 집단 전체적으로 밤중에 항상 누군가는 깨어있게 만들었어요. 이걸 파수꾼 가설이라고 해요. 모두가 동시에 자지 않는 것, 그 자체가 안전이었어요. 항상 누군가는 깨어있고 위험이 오면 알릴 수 있었어요. 그리고 불이 있었습니다. 불은 빛이고 열이고 연기이고 소리였어요. 그 자체가 경보 시스템이죠. 불과 함께하는 사람들과 항상 누군가는 깨어있는 공동체. 그것이 수십만 년 동안 우리를 안전하게 지켜준 시스템이었어요. 이제 진짜 마지막 이야기입니다. 스티븐 바인이라는 학자가 있어요. 화제 역사학자로 30권이 넘는 책을 쓴 분입니다. 그는 이런 말을 했어요. 우리는 음식을 요리하는 법을 배워 작은 장과 큰 머리를 얻었다. 경관을 요리하는 법을 배워 먹이사슬 꼭대기에 갔다. 불이 우리를 만들었어요. 말 그대로 우리를 인간으로 만들었죠. 그리고 이 사실이 오늘 밤 여러분에게 말하고 싶은 것의 핵심이에요. 여러분은 불의 종족이에요. 불 앞에서 이야기를 나누고 노래를 부르고 함께 잠들었던 수십만 년의 역사. 그 역사가 여러분 안에 흐르세요.
그러니 지금 이 순간 어둠 속에서 이야기를 듣는 것이 왜 편안한지 아시겠죠? 이야기가 왜 졸음을 부르는지 아시겠죠? 이건 그냥 피곤한 게 아니에요. 수십만 년의 기억이 여러분에게 말하고 있어요. 이건 안전한 밤이야. 이야기가 있는 밤이야. 이제 자도 괜찮아. 자, 이제 정말 편안하게 눈을 감으세요. 머릿속에 작은 불꽃 하나를 상상해 보세요. 흔들흔들 따뜻한 주황빛이에요. 탁탁 하는 소리가 들리는 것 같아요. 그 불 앞에 앉아 있습니다. 주위는 어두워요. 하지만 안전해요. 따뜻하고 멀리서 별들이 빛나고 있어요. 낮의 소란이 멀어집니다. 내일의 걱정도 잠시 내려놓으세요. 지금 이 순간만 있습니다. 불빛이 흔들려요. 그 리듬에 맞춰 숨을 쉬어보세요. 들이쉬고 내쉬고 어딘가 먼 곳에서 이야기 소리가 들리는 것 같아요. 알아들을 수 없는 말이지만 따뜻하고 편안한 목소리들. 그 소리가 부드럽게 당신을 감싸요. 발끝이 따뜻하고 불기운이 느껴지는 것 같아요. 다리의 긴장이 풀립니다. 허리가 편안해져요. 가슴이 부드럽게 오르내려요. 어깨에서 힘이 빠지고 목이 편안해요. 얼굴의 근육들이 부드러워져요. 이제 당신은 수십만 년 전 그날 밤에 누군가와 같은 자리에 있습니다. 불 앞에서 이야기를 들으며 안전하게 편안하게. 눈꺼풀이 무거워요. 점점 더 무거워져요. 그 무게가 편안해요. 불빛이 조금씩 낮아지는 것 같습니다. 하지만 따뜻함은 그대로예요. 그 온기 속에 잠겨드세요. 이야기는 계속 될 거예요. 하지만 이제 당신의 이야기는 꿈속으로 이어집니다. 안전해요. 따뜻해요. 편안해요. 수십만 년의 밤들이 오늘 밤 여러분을 지키고 있습니다. 그 긴 역사 속의 모든 불꽃들이 오늘 밤 여러분 곁에 있어요. 천천히 부드럽게 꿈으로 건너가세요. 좋은 밤 되세요.